సంక్షేమ పథకాల అమలుతోనే ఏకగ్రీవాలు సాధ్యమయ్యాయని మార్కెట్ కమిటీ మాజీ అధ్యక్షుడు అమాస మోహన్ అన్నారు. స్థానిక ఎన్నికల్లో భాగంగా సర్పంచ్ అభ్యర్థుల స్క్రూట్నీ ఎంపీడీఓ కార్యాలయం వద్ద నిర్వహించారు. ఈ సందర్భంగా సర్పంచ్ అభ్యర్థులతో పాటు వార్డు మెంబర్ అభ్యర్థులు కూడా తమ దరఖాస్తులను పరిశీలించారు. అమాస మోహన్ మాట్లాడుతూ సీఎం వైఎస్ జగన్మోహన్ రెడ్డి నేతృత్వంలో వైఎస్ఆర్ కాంగ్రెస్ పార్టీ అమలు చేస్తున్న నవరత్నాల్లో భాగంగా నేడు ప్రజలు పార్టీకి బ్రహ్మరథం పడుతున్నారని అన్నారు. ఈ క్రమంలోనే సోమల మండలంలోని పేటూరు, అన్నెమ్మగారిపల్లి, పెద్ద ఉప్పరపల్లి, ఆవులపల్లి, నంజంపేట, కామిరెడ్డిగారిపల్లి, ఇరికిపెంట సర్పంచ్ అభ్యర్థులతో పాటు వార్డు మెంబర్లు కూడా ఏకగ్రీవమయ్యాయని పేర్కొన్నారు. ఈ నేపథ్యంలోనే ఏకగ్రీవంగా ఎన్నుకోబడిన సర్పంచులు ప్రజల ఆశయాలకు అనుగుణంగా ప్రభుత్వ పథకాలను వారు ముందు చేర్చాల్సి ఉందని అన్నారు. కార్యక్రమంలో ఎంపీటీసీలు సర్వేశ్వరి, జిలానీ భాష, హర్నాథ్, కయ్యూం, నాయకులు బెంగళూరు సాంబయ్య, మల్లికార్జున్ రెడ్డి, రవీంద్రరెడ్డి, చిన్నారెడ్డి, మధు, మంజు, సూరి తదితరులు పాల్గొన్నారు. అన్నెమ్మగారిపల్లి గ్రామ పంచాయతీ ప్రజలందరూ పార్టీలకు అతీతంగా జనరల్ లేడీ ఏకగ్రీవంగా ఎన్నుకోబడింది. ప్రభుత్వ సంక్షేమ పథకాలను పార్టీలకు అతీతంగా అందరికీ చేరవేస్తూ ఇంకా సంక్షేమ పథకాలను ముందుకు తీసుకెళ్తూ ప్రభుత్వం గ్రామీణ పంచాయతీ ముందుకు తీసుకెళ్తామని సభ తెలియజేస్తుంది.